ติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไตร่ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกทุกท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้ได้กดแชร์ พร้อมกั๋นนั้นเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟัง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ตางสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ตางสถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ตางสถานีวิทยุพระประเสียงโดยพร้อมกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสาระธรรมกำสอน ทั้งแบบธรรมะแบบบรรยาย ตลอดจ๋นตางธรรมวัตรแบบเมืองเหนือ มาเตสน์เตสนา มาฝากมาฝัง เป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋ น้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน หื้อกับบรรดาป้อออกแม่ออกศรัทธานาบุญทุกท่าน มาก็คงจะทั่วเฟซบุ๊ก มีกระผู้ไลฟ์บอกฝนตกตี้หั้น ฝนตกตี้นี่ นักพ่องน้อยพ่อง ตี้วัดวังสิงห์คำนี่ก็หนักอยู่ ตั้งแต่ช่วงบ่ายๆ ค่ำๆ นี่เต๊อะ ใก้จะค่ำ ตกจ๋นกระทั่งเถิงเมื่อคืน ประมาณ 2-3 ทุ่มไป ก็อากาศก็เริ่มจะเย็นลงพ่อง แต่ก็ยังบ่เถิงกับหนาวเหน็บนะ จะว่าฝนหาเย็นก็บ่ใจ้กะ ปกตินี่ถ้าฝนหาเย็นตกมานี่มันจะหนาวเหน็บ แต่วันนี้อากาศก็ยังหมอกอึมครึมอยู่ ลักษณะอากาศเช่นนี้ก็เป๋นห่วงกับตางสุขภาพ โดยเฉพาะไข้หวัดกา โรคหวัด โรคไอหมู่นี้ มันจะชอบเย็น มันจะมาด้วยความเย็น ประกอบกับช่วงนี้ เถิงแม้นว่าโรคระบาดโควิดมันจะส่างจะซา แต่มันก็ยังมีอยู่เน่อ บ่ใจ้ว่ามันหมดมันเสี้ยงไปเตื้อ ก็พยายามดูแลสุขภาพกั๋น สวมใส่หน้ากากกั๋นอยู่ ยังบ่ต้องถอดขว้างเตื้อ เพราะว่าไปตี้ชุมชน ไปตี้คนหลาย ก็อาจจะมีอยู่ ก็ด้วยความเป๋นห่วงเน่อ กับปี้น้องญาติโยมศรัทธา ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าเฮาตวย วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เหลือเวลาแถมบ่กี่วัน ไปตางหน้านี้ ก็ปี๋เก่าก็จะป๊นไป ปี๋ใหม่ก็จะมา ปี๋เก่าก็คือ 2565 ก็จะจากไป 2566 ก็จะเข้ามา ก็เสี้ยงไปแหม 1 ปี๋ อย่างตี้ได้บอกไปเตื๋อนไปเน่อ ก็พยายามทำชีวิตของเฮาตี้ยังอยู่ ตื่นมามีลมหายใจ๋อยู่ ก็นั่นแสดงว่าบุญบารมีเฮายังอยู่ ก็สู้กั๋นต่อไป สร้างกุศลคุณงามความดีกั๋นต่อไป บำเพ็งบุญกิ๋นบุญตานกั๋นต่อไป จ๋นกว่าชีวิตจะหาไม่ อย่างตี้ได้บอกไป หน้าตี้ใผ หน้าตี้มัน หน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูก หน้าตี้ครูบาอาจ๋ารย์ หน้าตี้ลูกศิษย์ลูกหา ข้าราชก๋าน ทหาร ตำรวจ อย่างต่างๆ ตี้ได้ฮับมอบหมาย ก็ทำภารกิจ ทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด อย่างตี้เปิ้นบอกไว้ เฮานี้เหมือนอย่างเฮาเป๋นตางร่ายรำทำทีท่าต๋ามบทลีลาของบทละคร บางครั้งก็เศร้า บางคราวก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีรัก มีร้าง มีจาก มีจร พอจบละคร ชีวิตก็ลา เป๋นบทกลอนตี้เตื๋อนสติเฮาเต้าข้าต้านตังหลายได้เป๋นอย่างดี หน้าตี้เฮามีหยังพ่องก็ทำของเฮาไป หน้าตี้ชาวพุทธก็ทำหน้าตี้ชาวพุทธไป โดยก๋านประพฤติปฏิบัติ จ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป เสียสละประโยชน์ส่วนตนเปื้อประโยชน์ส่วนรวม บางครั้งบางคราวประโยชน์น้อยๆ ส่วนตั๋วเฮาก็สละพ่องเปื้อโดยรวม จะไปหันแก่ตน จะไปหันแก่ตั๋ว จะไปเป๋นคนขี้จิ๊ จะไปเป๋นคนตี้ตระหนี่ล้ำไป จิ๊ไปตระหนี่ไป หอมยับไป ต๋ายไปก็บ่มีใผได้ไปตวย เนี่ย ครูบาอาจ๋ารย์เปิ้นก็เตื๋อนมาเฮาตลอด เพราะฉะนั้นก็ต้องทำตนทำตั๋วหื้อเป๋นประโยชน์แก่สังคม สงเคราะห์อนุเคราะห์เปื้อนมนุษย์ร่วมโลก จ้วยกั๋นไป คนละเล็กคนละน้อย แสดงบทบาทหน้าตี้ของใผหื้อมันดีตี้สุด แล้วจีวิตเฮาก็จะมีความสุข จะไปหื้อป่อยหื้อกิเลส ความโลภ ความโขด ความหลง เข้ามาพอกพูน เข้ามาครอบงำล้ำไป มืนต๋ากว้างผ่อตางไก๋ เนี่ยเปิ้นว่าผ่อไปตางหน้า สร้างอนาคตอันสดใสของเฮา บ่ต้องไปผ่อโต้ษของคนอื่น ผ่อตั๋วเก่าเฮานี่ บ่ต้องไปจี๊นิ้วใส่เปิ้น บางพ่องนี่ โอ้ เล่าขวัญเปิ้น ติฉินนินตาเปิ้น จะนั้นจะนี้ได้หมด แต่ตั๋วเก่าบ่ดู ตั๋วเก่าบ่ผ่อ สังขารตั๋วเก่าเป๋นจาใด ตั๋วเก่าสร้างความดีหยังไว้พ่อง และคนตี้อื่นตี้เปิ้นสร้างความดีนั้นบ่แป๋งบ่ผ่อ ไปผ่อเอาจุดน้อยๆ ไปเอาจุดตี้มันดำนิดๆ หน่อยๆ เอามาเป๋นบรรทัดฐาน ผ่อคนเฮาบ่ได้เป๋นจะเป๋นเช่นนั้น บ่ใจ้ว่านี่แม้แต่พระสงฆ์องค์ข้าเจ้า กึ๊ดวัดกึ๊ดวา สร้างวัดสร้างวา แป๋งโน่นนี่นั่น สะปะสะปัน เสียสละความสุข แตนตี้จะได้อยู่กับครอบครัว กับป้อกับแม่ กับปี้กับน้อง เปิ้นก็สละเข้ามาบวช เปื้อตี้จะหื้อหลุดป๊น สร้างบารมีธรรม แป๋งหั้นแป๋งนี่ แต่บางเตื้อมันพลาดมันพลั้งไปหน้อย ก็ควรจะหื้ออภัยกั๋น จะไปผ่อเอาจุดน้อยๆ บางคนก็สร้างความดีมานัก โอ้ ปอพลาดไปพลั้งหน้อย เยี่ยม เหยียบย่ำกั๋น พุทธเจ้าบ่หื้อ หื้ออภัย ก๋านหื้อตานนะ อภัยตานเน่อ เป๋นสิ่งสำคัญ ฝากไว้กับญาติโยมตังหลายในวันนี้ตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางมโนราปิ่นแก้ว ตี้ได้เตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญตังหลาย ผ่านป๊นมาจ๋นกระทั่งเถิงผูกตี้ 11 จบไปแล้วหนึ่งต๋อน วันนี้ก็มาฟังกั๋นต่อเนาะ ว่าเรื่องราวของมโนราปิ่นแก้วจะเป๋นจาใด ในต๋อนตี้แล้วก็มาเถิงตี้มโนราได้ลาแม่พญา เพราะว่าต๋อนนี้พรานตี้เป๋นคู่อริกั๋น จะหื้อเอามโนราไปปู๋จายัน มโนราก็กราบทูลขอปีกขอหางกับแม่พญา แม่ของสามี เปิ้นก็เอาหื้อ จากนั้นมโนราก็ฟ้อนรำถวาย ประกอบกับเสนาอำมาตย์มาใก้จะเถิงแล้ว มโนราก็บินไป ก็ตึงหมู่ตึงมวลก็ฮู้สึก โอ้ จะเยียะจาใด ซึ่งต๋อนนี้หลังจากตี้มโนราบินจากบ้านจากเมืองมา ก็ไก๋ปอควร ประกอบกับสภาพร่างก๋าย มันบ่ได้ฟิตเนาะ มันเหมือนอย่างเฮาออกก๋ำลังแล้วก็เฮาบ่ได้ออกนะ จะโละมาออกแหมมันก็เหนื่อย อันนี้ก็เหมือนเดียวกั๋น นางก็บินไปจากบ้านจากเมืองไป เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังนางมโนรา ปิ่นแก้ว ในผูกตี้ 11 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟังยังรสธรรมเตสนา นางมโนรา ปิ่นแก้ว ลำดับมาแถมแล้วเนิ่นนา ขอเจิญหมู่ศรัทธาตังหลาย จุ่งดังตั้งใจ๋หมายถ่อมถ้าและดาฟัง ต่อไปไปหน้านี้แลนา ตังสุตวา ในกาละนั้นเล่า นางหน่อเนาเตวี ได้ยินวาตีกล่าวถ้อยแห่งหมู่ปวกน้อยใจ๋ใฝ่ ก็มีใจ๋เอาไหม้อินดูสะใภ้เหลือหลาย น้ำต๋ายายอาบย้อย ไห้สะซ้อยเจ็ดน้ำต๋า บ่จ้างจ๋ากล่าวอู้เต้าดักอยู่ได้ ส่วนนางบุญภายหน่อลางามเงื่อนฟ้ามโนรา อันพงนำหนาฟ้อนอยู่ในแก้วกู่หอจันทร์ นางเล็งหันปวกน้อยนับอันร้อยใจ๋ใฝ่ ถือดาบคมใส่ยอซ้อง ตังบ่วงกองกังกา หกแล่นมาเป๋นหมู่แวดล้อมอยู่หอใจ๋ เต๋มปายในและปายนอก จักเข้าออกบ่ได้ นางนาอาไทยมโนรา มีผญาสอดฮู้ว่าเป๋นหมู่ปวกน้อย อันใจ๋ถ่อยฮึกหาญ จักกระตำก๋านหยาบจ๊า เอานางกว่าปาไป เข้าย่างไฟนั้นไส้ หื้อเฮาได้ดับขันธ์ เปื้อปู๋จายันนั้นเล่า นางหน่อเนากึ๊ดแล้วก็กึ๊ด นางหน่อเนากึ๊ดแล้วก็ตบปี่แก้วบัดเดี่ยว แล้วรีบเร็วไวว่องออกจากป่องเบงจร รีบบินจรไวว่องขึ้นสู่ห้องอากาศ เวหาจากปาราเตต้องแดนเขตห้องเมืองคน ข้ามไพรสนเถื่อนทอง บ่มีเปื้อนปองสหาย บินผ่านผายหน่อจาใจ๋ เข้าป่าไม้ดงไพร เต้าหมายใจ๋ปอกเต้าไปหาป้อแม่เจ้าสองข้า ดั้นดงนาบ่จอด ต่อเต้ารอดหิมปาน นางนงครานยอดซอย อิดอ่อนมอยเหลือหลาย จักผ่านผายไปสู่ในตี้อยู่ดงดาน กลางหิมปานป่ากว้างก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ยังมีพระตี้ไหว้เจียงจี้ จื้อกัสสปะฤๅษีนั้นเล่า อายุแก่เฒ่าชรา มีเมตต๋าแผ่กว้างต่อสัตว์อยู่ข้างสงสาร สัตว์ดงดานน้อยใหญ่ ผับเสียงไขว้ดงนา บ่หิงสากระหยาบ บ่กั๋นกาบเบียนกั๋น ยักกุมภัณฑ์มวลหมู่ อันมีอยู่ดงดอน ตังทิพยาธรอาจกล้า บ่หยาบจ๊ากาลี ย้อนป้อฤๅษีบุญใหญ่ เมตตาใคว่ดงดาน จุมกว่างฟานแรดจ๊าง สัตว์ป่ากว้างดงนา ตังยักขาหนุ่มเฒ่า กั๋นไต่เต้ามากาย ต่างพันภายมาไกล นบน้อมไหว้อัญจุลี ไหว้ฤๅษีจุผู้ บ่เว้นกู้ตั๋วใด แดนดงไพรป่ากว้าง จิ่งใฝ่อ้างเจยบาน สุขสำราญใคว่ห้อง บ่โศกต้องเครื่องขี ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนา มโนรา กั๋นจักผางกาตี้อยู่ บินเข้าสู่ดงไพร บินมาไก๋บ่โหด หลายร้อยโยชน์กะนะนา นางบุญนา ก็มาหิวหอด ใค่ยั้งจอดเซาแลง บินบ่แข็งดั่งเก่า จิ่งลงสู่ป่าเซาดงตัน ตี้ข้างดอยจันทน์ใหญ่กว้าง ก๋างต้าตางดงไพร บ่ไกลบ่ไก๋แต่เล่า หิมศาลาป้อเจ้าตาปะสา นางมโนรายอดซอย ก็อิดอ่อนม้อยหายหนี กั๋นหันฤๅษีบุญใหญ่ นบน้อมไหว้ปู๋จา ภาวนานั่งอยู่ จิ่งเข้าไปสู่บ่จ๊า ไหว้ต๋นเจ้ากล้าทรงธรรม แล้วไขกำกล่าวถ้อยถามเจ้ายอดซอยจีไพร ว่าข้าแด่เจ้าสินใสวิเศษ มาอยู่เขตดงนา บ่เคืองกากั๋นอยาก จุ่มหัวจวากหัวมัน ยังปอฉันต่างเข้า สัตว์ป่าเซาดงดาน อันใจ๋หาญหยาบจ๊า บ่สอดล่ามาหา ฝูงโรคาพยาธิ บ่มาปาดอินทรีย์ อายุมีนั้นเล่า กี่ขวบเข้าวรรษานั้นจา ตะโต ตาปะสา เมื่อนั้นตาปะสาผู้เฒ่าก็ตอบเล่ากำงามว่า ดูราญิงรามน้อยนาฏ ลักษณะอาจเหลือคน เฮาอยู่ไพรสนป่าไม้ บ่ยากไร้เครื่องขี หัวมันมีหลายแหล่ มีจุแง่ดงนา ยังปอหาบ่ยาก ตังหัวจวากหัวมัน ของเป๋นหัวมากเต้า ปอฉันต่างเข้ายาวไป สัตว์ดงไพรหยาบจ๊า เตียวสอดล่าดงนา เฮาเมตตาใฝ่ฮอย บ่จ๊าถอยราวี โรคามีพยาธิก็บ่มาปาดตั๋วเฮา หื้อหมองเหงาโศกไม้ อายุเฮาได้ปันหมายปันปี๋ป๋ายขวบเข้า ว่าแต่นางหน่อเนาบุญนา ลุกในมาล่าสอด พดมาฮอดต๋นเฮา หรือกวางเมาใคร่ได้ ประสงค์ใฝ่อันใด บ้านมีในนั้นเล่า นามแห่งเจ้าจื้อว่าสังจา จุ่งใค่จะกล่าวจี้หื้อฮู้ถี่ต๋ามมีแด่เต๊อะ เมื่อนั้นนางมโนราหน่อเนา ก็เล่าแต่เก๊าสุดป๋าย หื้อเจ้าบุญหลายตี้ไว ฮู้แจ้งไขว้ต๋ามมี แล้วไขว่าตี้ต่อถ้อย ว่าข้าแด่เจ้ายอดซอยสินใส จื้อข้าไขบอกไว้ว่านางนาฏไทยมโนรา มีปิต๋าเจื้อจาติเป๋นต๊าวราชกิ๋นนอนอยู่นครใหญ่กว้าง นามกล่าวอ้างว่าไกรราชคีรี ได้สวัสดีค่ำเจ้ากำก่อนเก่าปางหลัง มาตันยังจาตินี้ พรานสัปปะรีจังไร นำข้าไปถวายต้านเจ้า บุญบ่เศร้าหนอมุนี กำยังมีหลอเศษมาจี้เจตตวยตัน เขาปากั๋นใส่โต้ษอันร้ายโหดกาลี โต้ษข้าบ่มีสักกา เขาป้อยหากล่าวอ้าง ว่าจักเอาข้าย่างไฟแดงตี้เขาแป๋งไว้ถ้า อันเฮากว่า เอาเฮากว่าปู๋จายัน หื้อดับขันธ์มวยมอด ข้าหนีรอดบินมา ดูราต๋าปะสาบุญใหญ่ มีเมตต๋าใฝ่จุหนุน ขอเปิ้งบุญต้านเจ้า ร้อยว่าหน่อเนาผัวขวัญ ได้ดันดงตันไปนา เซาะหาข้าตวยมา ห่อใจ๋ว่าอย่าตวยไปต๋ามข้า เหตุต๊าวป่าดงรี อันตรายมีหลายแหล่ หินและแฮ่ถมท้อง เป๋นห้วยหนองหลิ่งจ้วย เป๋นป่ากล้วยอุกตัน ดอยผาจันทร์สูงโยชน์ มีแต่โขดหินผา สัตว์ดงหนากล้าหยาบ ตังยักษ์บาปดงดอน ติพญาธรมวลหมู่ ล่าสอดอยู่สะสน บ่ฮู้กำคนโลกลา ใจ๋หยาบจ๊าสามาน กั๋นหน่อทรงญาณผัวเจ้า เตียวไต่เต้าตวยไป จักมีภัยอันใหญ่ ปาหื้อได้เครื่องขี่ ขอป้อฤๅษียอดซอย ได้กล่าวถ้อยไขปัน บอกผัวขวัญแห่งข้า อันไหว้นาคืนละ ได้ไหว้นาคืนหลัง ไปหายังป้อแม่ อันอยู่แก่เวียงใจ๋แด่เต๊อะนา ตะตา ในกาละนั้น นางมโนราได้ไขจ๋าบอกเล่า ขอป้อเจ้าสินใส เอากำตี้นางไขนั้นใส่ บอกหื้อเจ้าหน่อไท้สามิกา แล้วนางก็จะกล่าวต่อว่ากั๋นเจ้าน้อยหน่อหอคำ บ่ฟังกำจักว่า บุบุญป่าตวยไป ขอป้อจะไข บอกจี้ว่าหื้อเอาผ้าอันนี้วิเศษ ตังมนต์เวทอาคม อันอุดมกุณใหญ่ ติดตั๋วใส่กายา แล้วจุ่งไกลกล้าซื่อนา อย่าแวะกว่าไปได้ ดันดงไพรจะใจ๋ จักรอดป่าไม้ปิดลาย อันคนกิ๋นต๋ายมวยมอด บ่หลอกลอดคืนมา ขอไขจ๋าจี้บอกว่าหื้อปาวอกตวยไป ก๋านวอกกิ๋นอันใดไปก่อน เฮาก่อนสอนกิ๋นต๋าม ก๋านรอดดงลามป่าใหญ่ จักปะใส่ปงหวายบิน มีหนามนา มีหนามหลายยอซอง บ่มีจ้องตางใด อันจักเตียวไปรอดได้ ย้อนหนามนั้นไส้คมจา ขอใค่จะบอกจี้ หื้อเอาผ้านี้กำปน ปันตั๋วต๋นหื้อไขว้ จักมีนกใหญ่เต้าจ๊าง สอดป่ากว้างดงตาล มาเล็งหันบ่จา จักกาบกว้าบินไป ข้ามดงไพรป่าไม้ ป๊นป่าใหญ่ดงหวายแลนา ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนอันว่านางมโนราหน่อเนา ก๋านบอกป้อเจ้าละสี ก็ไขว่าตี้กล่าวต่อว่า ดูราป้อตาปะสา กั๋นเอาวัตถาผ่องแผ้วปันตั๋วแล้ว อย่าจ๊าจุ่งอยู่ท่ายาวไป จักมีนกไพรตั๋วใหญ่ งวงงาไขว้ดั่งจ๊าง โลกกล่าวอ้างว่าหัสดีลิง บินมาปิงสอดล่าหาสัตว์ป่าดงตาล ก๋านมันหันหน่อไทยอันตั๋วอันตุ้มผ้าไว้ปูนแยง มีสีแดงดั่งเนื้อ จักกึ๊ดเป๋นเหยื่ออาหาร นกดงดานบ่จะจักลงจากฟ้าเวหา อ้าเล็บมาย่ำกอบ เอาปีกหอบบินไป รีบเร็วไววะว่องขึ้นสู่ห้องปายบน บินเวียนวนไปสู่ในตี้อยู่หลังมัน กลางดอยจันทร์สูงใหญ่ มีแต่โขดผาหิน เปื้อจักกิ๋นเลี้ยงใส่ หื้อปี้เจ้าปี้ไท้ผัวขวัญ รีบตบมือปัน อย่าจ๊าเยียะโห่ฮ้องกว่าตวยไป มันจักตกใจ๋สะดุ้งสติฟุ้งบินหนีแลนา ถัดนั้นไปไปนา กั๋นจักกว่าเตียวไป ด้านดงไพรป่ากว้าง จักมีจ๊างสองตั๋ว ปูนดีกั๋วใจ๊จ๊า ยืนอยู่หน้าผาจันทร์ เอาหัวจนกั๋นหล่อลู่ ก๋างตี้อยู่ตังเตียว หื้อเจ้ารีบเร็วอย่าจ๊า เอายากว่าต๋าตั๋ว พับรอดหัวหื้อไขว้ แล้วก้อยเตียวไต่พันพาย ก๋ายจ๊างปายนั้นเล่า ด้านป่าเซาดงไพร บ่ปอนานแต่โสด ประมาณ 7 โยชน์เป๋นตรา จักมีดอยผาใหญ่กว้าง หากเอาสองข้างจนกั๋น ปูนดีอัศจรรย์แต่เล่า ว่าดอยป่าเซาดงดาน ดั่งมีวิญญาณแต่ใส หื้อเจ้าหน่อไท้ทรงธรรม สวาดมนต์ยำบทนี้ เป่าไปตี้ดอยผา บ่เมินนาแต่โสด ดอยสูงโยชน์จนกั๋น ก็จักผันเยียะจ้อง หื้อเป๋นป่องตังเตียว หื้อรีบเร็วไต่เต้า ดันป่าเซาดงไพร ถัดนั้นไปไปนา จักเป๋นป่าน้ำหนา เป๋นป่าขวาง กว้างใหญ่มีปิดใจ๋สามาน คนโยยานถูกต้อง บ่มีจองหลีกเว้น เตี้ยงเข้าเส้นมรณา นางมโนรา ยอดซอย ได้จะกล่าวถ้อยไขจ๋า ฝากจีดงดำนาผู้เฒ่า ว่ารอยว่าผัวเจ้าตวยต๋ามเข้าดงรามป่าไม้ เปื้อเซาะไส้หานางตางดงขวางป่าเซาเอา ยากแต่เล่าเหลือหลาย อนตรายมีมาก กั๋วผัวลำบากเคืองกานั้นแลนา เมื่อนั้นนางมโนราหนอเนาก็น้อมเกล้าอภิบาล แล้วไขปันกล่าวต่อว่า ดูราป้อละสี แม่นหนอมุนีเจ้าฟ้า อันเป๋นผัวข้ามโนรา กันป๊นน้ำหนาป่าใหญ่ จุ่งก้อยเตียวไต่งมสวาม ด้านดงรามป่าเซาบ่เมินแต่เล่า นำหนาจักหันธาราแม่น้ำกว้างเลิกล้ำเหลือหลาย น้ำใสหันใสสะอาด ใสเป๋นคำว่าวาดงามต๋า มีกุมภาจักขี้ใหญ่ เกล็ดมีปิ๊ดใจ๋สามาน กับคนอยู่ยานโลกใต้ ทิ่มต่ำใส่บัดเดี่ยว จักรวดเร็วมวยม้าง ตี้กลางน้ำกว้างนาที ขอบอกเจ้าบุญมีตี้ไว้ ว่ากันไปรอดไขว้ธารา หื้อเอายาต๋าตี๋น แล้วกืนกิ๋นน้อยหน่อย แล้วจุ่งก้อยเตียวไป เข้าดงไพรจะใจ๋จักหันป่าอึบตัน กันคนใดผันไปฮอด ก็ใค่ยั้งจอดเซานอน เหตุผีดงดอนขี้ไร้ กุมใจ๋ไว้นำหน้า กันผู้ใดนายังอยู่ ก็ใคร่มูบมูหลับไหล ผีดงไพรหยาบจ๊า จักกาบกว้ารุมรา หื้อมรณามวยมอด จักกิ๋นตับปอดบัดเดี่ยว ขอจาเหลวโอกาสบอกเจ้าน้อยนาฏผัวขวัญ ว่ากันผันไปสู่ในตี้อยู่สถาน จุ่งสวดมนต์ขานวิเศษ สัตรเปตคาถา แล้วก้อยนำหน้าเซานอนในดงดอนป่าไม้ จักป๊นภัยยะใหญ่นานา นางมโนรา จุมรุกขามวลหมู่อันมีอยู่ดงดำ ก็เป๋นคำจุต๋นมีมากล้น เหลือหลายหากผันผายไปนา เตียวด้านป่าดงดำ ถัดดอยคำกว้างใหญ่ ก็จักหันใส่ดอยเงิน อยู่บนเนินใหญ่กว้าง ดังมีคนสร้างปกแป๋ง ผ่อเล็งแยงบ่ก้าย บ่เบื่อหน่ายยามใด เหตุดอยดงไพรนี้เล่า เป๋นเงินบ่เศร้าเปิงเปล่า มีสีขาวสะอาดดังคนวาดโทธรรม จุมรุกขาต้นไม้เป๋นเงินไขว้ขาวใส ปาหื้อใจ๋จมจืน แม่นมีตุ๊กข์อื่นเคืองขี ก็หื้อหนีเสี้ยงขาด ก็มีหั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกตี้ 11 เสด็จแล้ว เข้าสู่ผูกตี้ 12 ต๋อนตี้ 1 เนินนา ขอปงวางลาไว้เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเด็จเสด็จ มโนราปิ่นแก้ว ผูกตี้ 11 เสด็จจบไปเรียบร้อย ขึ้นสู่ผูกตี้ 12 ได้มาแถมเกิ่ง เหลียวผ่อเวลาเหลือน้อยนิดก็จะหมดไป ก็ขอปงวางไว้เต้าอี้ก่อนเนาะ โอ้ เรื่องราวของมโนรา ซึ่งต๋อนนี้ นางเจ้าบินหนีออกป่อง กำว่าป่อง วันนั้นก็ถามละอ่อนมหาวิทยาลัยราชภัฏไปเตสน์ ตี้เปิ้นนาง อะหยังกะ พระฤๅษีไขป่องไขหยังนะ ถามว่าป่องคืออะหยัง ละอ่อนบางคนก็ตอบได้อยู่พ่อง มีบ่กี่คน บางคนก็เหลียววกเหลียววัก ป่อง หรือหน้าต่าง กำเมืองเปิ้นฮ้องป่อง แต่ก่อนเป๋นเณรๆ ไขป่อง เปิดป่องหื้อเน่อ ป่อง ป่องเป๋นผิว มันป่อง มันป่องใสไวเยียะ ก็นางบินหนีออกตางป่องไป ดั้นด้นไป โอ้ เป๋นตั๋วประเหน็ดประเหนื่อย ปู๊น ไปเถิงตี้พระฤๅษี ปัณณศาลาพระฤๅษี อิดอ่อนเมื่อยล้า ไปหันศาลาพระฤๅษี ก็เข้าไปกราบไปไหว้พระฤๅษี ก็ต่างก็ถามสารทุกข์สุขดิบกั๋น นางก็ถามพระฤๅษีว่า พระฤๅษีอยู่ในป่าไม้ไพรสณฑ์นี่เป๋นจาใดพ่อง ยุงเหลือบฮิ้นต่างๆ บ่มาราวีกา แล้วตึงวันนี้ฉันอะหยังกิ๋นอะหยังกา พระฤๅษีก็บอกว่า โอ้ เฮามาอยู่นี่เมินนักแก่ละ อายุเฮานี่ได้เป๋นปันปี๋ปู้นละ กิ๋นหัวหมากหลากไม้ไป มีสิงสารสัตว์เป๋นกู้เป๋นกิมไป เงียบสงบเบิกบานแจ่มใส บ่มีท่าใผ ต่างคนต่างอยู่ สัตว์ก็อยู่ส่วนสัตว์ เฮาก็อยู่ส่วนเฮา มีหยังก็ยื่นปันแบ่งกั๋นไป ม่วน แล้วก็พระฤๅษีก็ถาม แล้วแม่นางลอเป๋นใผ ลุกตี้ไหน ไปตางใด มาจาใด มโนราก็เล่าเรื่องราวของตั๋วเก่าหื้อฟัง ว่าเป๋นไปจาใด มาจาใด แล้วก็พออู้กั๋นฮู้เรื่องก็ฝากไว้ โอ้ ป้อฤๅษี ข้าเจ้าใค่ฝากไว้ หากว่าผัวข้าเจ้าเซาะหา เดี๋ยวเดินต้าเดินตาง มาเจาะมาจอดผ่านมาตางนี้ ขอป้อฤๅษีได้เอาของดีของวิเศษนี้หื้อกำเน่อ แล้วก็บอกว่า ถ้าหากว่าเป๋นไปได้บอกหื้อเปิ้นปิ๊กเต๊อะ บ่ถ้าไปเซาะหา เพราะว่าหนตางไปตางหน้านี่ โอ้ สะปะอันตรายเน่อ เป๋นดอยก็ดอยสูงโยดสูงใหญ่ เป๋นป่าไม้ก็ป่าไม้ดึบตันอึกหนา เป๋นพิษเป๋นภัยสิงสารสัตว์นัก ปิ๊ก บอกหื้อเปิ้นปิ๊กเต๊อะ แต่ครั้นว่าเปิ้นบ่ฟัง เปิ้นจะไปเซาะหาไปตวยหาข้าเจ้าจ๋นได้ ด่านแรกจะไปเจอนั่น นั่น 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 ไปเจอป่าไม้ก็ไปเจอ หนองก็ไปเจอ อะหยังสะปะ เปิ้นก็ นางก็บอกวิธีก๋านต่างๆ หื้อเนาะ เดี๋ยววันหน้าจะเอามาบอกหื้อว่า นางสั่งไว้หื้อจาใด ไปปะจะเข้หื้อเยียะจาใด ไปปะป่าไม้ ไปปะนั่นหื้อเยียะจาใด ก้อยติดต๋ามไป อันนี้ญาติโยมตังหลาย ถ้าเฮามาผ่อมากอย สิ่งเหล่านี้มีตี้ไหน ก็มีตี้อัตตาตั๋วเฮานี่แหละ ตึงวันตึงวันเนี่ย เฮาบางคนก็ประสบกับความสำเร็จ เดินต้าเดินตาง ทำมาค้าขาย ทำธุรกิจต่างๆ ก็ไปโลด บางคนก็เจอปัญหาโน่นนี่นั่น เฮาจะต้องฮู้จักวิธีแก้ ถ้าไปเจออันนี้จะแก้อย่างใด ประสบอันนั้นจะแก้จาใด เหมือนดังมโนราบอกป้อฤๅษี คือบอกกับอันผัว เวลามาเซาะหาหื้อแปะอย่างนั้น ก็คือถ้าไปเจอปัญหานั้นน่ะ เฮาจะเยียะจาใด ต้องแก้ปัญหานะ ไม่ใจ้ว่าหมักหมมปัญหานั้นไว้ เนี่ย สิ่งกำนี้ เกร็ดธรรมะเหล่าเนี้ย มันอยู่ในตั๋วเฮาเนี่ย จะไปปะจะเข้ จะไปปะถ้ำ ไปปะหยัง อยู่ตี้เฮานี่แหละ วันๆ เฮาปะหยังพ่อง แล้วเฮามีวิธีแก้จาใด ถ้าคนตี้เปิ้นมีธรรมะได้ศึกษาค้นคว้า ก็คือได้มอบของดีหื้อได้ศึกษามา ก็จะฮู้วิธีแก้มันไป บ่จมปลักกับมัน บ่ไปเครียดไปหยังกับมัน ค่อยๆ แก้ไป อันนี้เป๋นต้นเนาะ ฝากไว้ ฟังแล้วเก็บแกะก๊อนไก๊ เอาแก่นเอาสาร น้อมนำมาคิดพิจารณาในการดำเนินชีวิตประจำวัน วันนี้เวลาก็ใก้จะหมดละ เสี้ยงไปติ๊กๆ เหลือเวลาแหมน้อยเดียว ก็อนุโมทนาขอบคุณเนาะ กับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติโยมศรัทธาทุกท่านตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ทางตางเฟซบุ๊กไลฟ์ หน้าจอเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ตลอดจ๋นตางวิทยุ ขอกราบถวายการต้อนรับ หลวงป้อต้านพระครูสถิตเจติยรักษ์เน่อ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว โปรดติดต๋ามฮับฟัง กราบไหว้สายามเจ๊าเช่นเดียวกั๋นนะครับเน่อ ถวายความเคารพไหว้สายามเจ๊า เจริญปอนโยมปี้หมอมัทนาอำพันธ์ กราบไหว้สาเจ้าหลวงป้อ สาธุ เจริญปอน เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า อาสลมดอยสิว อาสลมปิยะจันทร์ดอยสิวเน่อ เจริญปอนโยมเพชร ขอน้อมกราบไหว้สาเจ้า สาธุ เจริญปอน ขอถวายก๋านต้อนฮับต้านพระครูบาวัดปูเลยเน่อ ปูเลยบ่าเขือแจ้ละปูน ครูบาได้เข้ามาชมมาผ่อวันนี้ สาธุเน่อ โอ้ บุญญาบารมีเปิ้นก็นักกว้าง วัดปูเลย ต้านเจ้าก่ำลังเป๋นตุ๊เจ้าหลวงใหม่ แล้วก็พัฒนาวัด ตะวาวันซืนนี้เปิ้นก็มีพิธีสมโภชอะหยังก็พระราชานุสาวรีย์ เปิ้นสร้างเจ้าแม่จามเทวี โอ้ มีนัก บารมีเปิ้นก่ำลังแรงกล้าเน่อ ครับ ใผผ่านไปก็ไปไหว้ไปสา ก็ไปทำบุญตี้วัดปูเลยก็ได้ ขอบคุณตวยเน่อ วันนี้ต้านเจ้าได้เข้ามาผ่อมากอยตวย เจริญปอน ยายเพลิน เปื้อนเกษตร แล้วก็โยมแม่จันดี วิสุทธินันท์ ก่ำลังเข้ามาชมมาผ่อ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล โอ้ วันนี้มาพร้อมหน้าพร้อมต๋าก็ดีเนาะ สิงห์เหนือ เสือใต้ ชายกลาง เจริญปอน ชายกลาง ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้อเลี้ยงบ่าใด กราบไหว้สาครับ ไหว้สาเจ้า ต้านพระครู นักพัฒนาดีเด่นดุเดือด สาธุ ขอบคุณป้อเลี้ยงนักๆ เน่อ ตี้คอมเมนต์หื้อก๋ำลังใจ๋ตลอด ขอบคุณตวย เจริญปอน ขอบคุณเน่อ ปี้หนานอินสม เตปิน หนานอินสม เจ็ดสี พิธีกร พิทยาจารย์ มัคนายกแห่งล้านนา แห่งเมืองเจียงใหม่เฮา ไหว้สาบารมีธรรมครับ เจริญปอนยามเจ๊าเช่นเดียวกั๋นเน่อ เจริญปอน แม่เลี้ยงทัศน์พิชา สุสิงห์คำ นี่ส่งรูปงามๆ มาหื้อ ขอบคุณอนุโมทนา พิมพ์ไปจ้างส่งรูปมันก็ดีใจ๋ละ เจริญปอนคุณโยม ชวนพิษ แสงคำดี เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนต้อนฮับโยมพิมพ์ บุญใหญ่เน่อ โยมแม่แสงปน บุญใหญ่ตวย ฝากความเป๋นห่วงดูแลสุขภาพตวยเน่อ อยู่ตางแม่สาย แล้วก็ อันนี้หยัง จินหรือชิน อ่านผิดขอสุมาเน่อ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมเปียรชลี คำกิติ เจริญปอนครูบอย เทพประสิทธิ์ เจริญปอนโยมสังวาลย์ จันทร์ อะหยัง สังวาลย์ จันทร์แก่น เจริญปอนปี้อายุทนา จังซอหางดง ไปแหมเนี่ย โยมลักษณะ เกตดี โยมสม อะหยัง สมทงกะ สมหวัง แม่นก่อ แต่หามาตั๋วหนังสือมานิ้ว เดี๋ยวก่อนเน่อ สพ ก็เดี๋ยว โยมเจริญพร ประภักษ์ แล้วก็มี โยมชวนพิษ แสงคำดี โยมลักษณะ เกตดี โยมสมทรง สิทธิตา มันตั๋วหนังสือมานิ้ว ต้องมาผ่อตึงโทรศัพท์ ผ่อตึงปู้น โยมจันทร์สาย แปงหลวง โยมยุพิน อะหยังเนี่ย หัวโน อันมโนกะ อ่านผิดก็สุมาเน่อ ดังตี้บอกภาษาอังกฤษตุ๊ลุงอ่านบ่ค่อยแจ่ม โยมมยุรี บ้านโบสถ์ โยมสุรัตน์ เสาคำ เจริญปอนเน่อ ติดต๋ามฮับฟังฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวจะอู้จะตั๊กตางบ้าน ก่อนตี้จะไปตั๊กไปตวยก็จะไปลืมเน่อ เน้นย้ำใก้เข้ามา วันนี้วันตี้ 2 ละ ในวันตี้ 23 กุมภาพันธ์ 23 กุมภาเน่อ 23 24 25 26 23 งานหยังตุ๊ลุง งานทำบุญกิ๋นใหญ่ตานหลวง ทำบุญครบรอบ 149 ปี๋ของวัดวังสิงห์คำ ทำบุญฉลองเสนาสนะถาวรวัตถุ หรือว่างานปอยหลวงของวัดเน่อ สุมาเต๊อะสมัคร วันตี้ 23 นิมนต์สังฆเถระเจ้า พระมหาเถรานุเถระ ได้มาเจริญพุทธมนต์ จะได้ยื่นโยงองค์ก๋านถวายตาน วันตี้ 24 เป๋นวันศุกร์ 24 กุมภา เป๋นวันตกแต่งดา วันตี้ 25 เป๋นวันครัวตานบ้าน วันตี้ 26 หัววัดเน่อ เจิญจวนทุกท่านร่วมโมทนาบุญ ใผจะร่วมโมทนาบุญกับตุ๊ลุง เป๋นเจ้าภาพสังฆตานถวายพระเถระผู้ใหญ่ครูบาอาจ๋ารย์ เป๋นเจ้าภาพฮับหัววัดเน่อ ก็เจริญปอนเจิญได้ ก็โดยเฉพาะสังฆตานชุดใหญ่ ฮับถวายครูบาอาจ๋ารย์ก็ชุดละ 2,500 บาท ตึงสังฆตาน ตึงยอดปัจจัย ส่วนหัววัดก็ใผจะร่วมเป๋นเจ้าภาพเน่อ ฮับหัววัดตี้เปิ้นมาตานฮ่วมตานเติงเฮา 300 กว่าหัววัด หัววัดละ 300 บาท ตึงสังฮับหัววัดตึงปัจจัย ก็ขอบคุณตวย ในตี้นี้ก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสก อุบาสิกา เป๋นเจ้ามูลศรัทธาเก๊า ฮับสังฆตานชุดใหญ่ 12 ชุด ฮับเป๋นเจ้าภาพสังฆตาน ฮับหัววัดแถม 21 ชุด ขอบคุณตวย แล้วก็มีโยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่แถมหนึ่งชุด แต่ว่ามีแม่น้อยอุดคำ บ้านดอยซิว ก็ร่วมเป๋นเจ้าภาพสังฆตานหัววัด สอง ทำบ่ถูกกาละเวลา ขออนุโมทนาบุญตวยเน่อ ตุ๊ลุงจะจดไว้เป๋นบ่ล้ำก้ำแก้มนำได้เซาะหา ก็เดี๋ยวก็จะมารวมเป๋นนี่แหมกำ ฝากไว้ตวย เอาละเนาะ ใผจะอู้จะเอ่ยตางบ้านตางจอง เข้ามาได้เน่อ 0817836540 ใผจะอู้ตวยก็เข้ามา มีข่าวฝากประชาสัมพันธ์มาเน่อ ในวันตี้ 25 ธันวานี้ มีปอยล้ออยู่สองตี้ ก็คืองานพระราชทานเพลิงศพ ต้านพระครูกัลยาณวัฒน์สุนทร ไมตรี ฐานวุฒโธ อดีตเจ้าคณะอำเภอแม่แตง อดีตเจ้าอาวาสวัดสันปูเลย อำเภอแม่แตงเน่อ เปิ้นจะพระราชทานเพลิงในวันตี้ 25 ธันวานี้ เจิญทุกท่านไปร่วมงานโดยพร้อมกั๋น อ้าว เจริญปอน เจ้าลุง จะแจ้งว่าจะเป๋นเจ้าภาพสัง 300 สองสังนะเจ้า เดี๋ยวก่อนเน่อแม่เน่อ ขอรอแป๊บเดี๋ยวจดก่อน จื้อหยังก่อ เกสร ชัยวุฒิครับ แม่สุธรรม อินทรีย์เจ้า อ๋อ แม่เกสร ชัยวุฒิ สุธรรม อินทรีย์ เจ้า สองชุดเนาะ เจ้า สาธุ อนุโมทนาเน่อแม่เน่อ ถ้าจะโอนเงินมาหื้อแล้วก็จะแจ้งแหมกำนะเจ้า ได้ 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 ไม่มีปัญหา เหมือนกู้เตื้อนะแม่ เจ้า เออ เจริญปอน ขอบคุณเน่อ บุญฮักษา สาธุ สาธุ เจริญปอน ไหว้สาเจ้า นมัสการเจ้า เออ เออ เจริญปอน ตุ๊ลุงตั้งแต่เจ๊ามาแล้วเน่อ เออ ดีละ โมทนาสาธุเน่อ ไว้ถ้าบุญวาสนาของข้าเจ้าถึง ข้าเจ้าคงได้ไปร่วมบุญตี้วัดวังสิงห์คำ ไปหนองบัวดอยสะเก็ดนี่ก็หลง บ่ฮู้ว่าจะไปวังสิงห์คำถูกก่อ เออ เออ ถ้ามีบุญก็มาถึงเนาะ ไม่เป็นไรเน่อ เจ้า อ้าว สาธุ อนุโมทนา สาธุ เออ สาธุ อนุโมทนา เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า กู้ต๋นกู้องค์ รับศีลรับบุญเตเน่อ โอ้ พระวิชาอาจ๋ารย์ เปิดป่องแล้วก็ อันเนี้ย พระเจ้าเนี่ย แต่ว่าก็หายแสบ เออ เพราะว่าอะไร เดี๋ยวว่าจะไปก็วัน 15 ค่ำกับ 14 ค่ำ นั่น อันก็มี อันก็มี อันก็บอกหื้อนะ ตุ๊ลุงบ่หื้อกิ๋นข้าววัน 14 ค่ำกับ 15 ค่ำปะเน่อ เดือนไหนกิ๋นสองเตื้อ เออ กิ๋นสองเตื้อก็ปอเน่อ เออ เอ้ย ได้นะครู อี้ก็มี เออ อี้ก็มี ดีละ ดีละ เดี๋ยวก่อน เดี๋ยวจะโทรไปเทศน์หื้อฟัง ไว้ดีโทรไปเทศน์หื้อฟัง สาธุ อนุโมทนาเน่อ สาธุ เน่อ สาธุ อนุโมทนาบุญ ขอบคุณกะโยมป้อเลี้ยง อ๋อ ก่ำลังฮู้ข้อมูล ก็เดี๋ยวก่อน เดี๋ยวกั๋นปะทีไปหื้อฟัง แม่เลี้ยงทัดพิชา เป๋นว่าจะอี้ มาวัดกั๋นว่า 14 ค่ำ 15 ค่ำอี้วะ กะนี้หื้อกิ๋นข้าวสองมื้อปะเน่อ เออ เดือนนึ่งกิ๋นสองมื้อปะละ ห้ามหมู่นั้นย้าง อู้เล่นบ่ได้ มันเป๋นหยัง ว่างก็มา แล้วแต่โอกาสเวลาเนาะ ก๋านสร้างบารมีธรรม มีแหมก่อสักสายสุดท้าย เออ ขอบคุณเน่อ โยมแม่เกสร ชัยวุฒิ โยมแม่สุธรรม อินทรีย์ ร่วมเป๋นเจ้าภาพฮับหัววัด สองหัววัด 600 บาท เออ ก้อยๆ กระเตื้องไปอะ เถิงวันงานปู๊นมาเถิงครบเนาะ 300 กว่าหัววัด จ้วยกั๋นไป บ่เอาเถิงได้ก็ตุ๊ลุงได้หมดอะ 20 บาทก็ได้ 50 ก็ดี 100 บาทก็ต๋าม 1,000 ซ้ำดี ก็ฝากฝังไว้เน่อ จ้วยกั๋นไป สร้างบารมีธรรมไป บ่มีหรอ เป๋นหยัง บ่มีก็ยกมือ 10 นิ้วโมทนาสาธุตวย ก็เป๋นพละบุญกุศลเน่อ อ่ะ สายสุดท้าย 7 โมงละ เจริญปอน ไหว้สาเจ้า เอา นึกว่าใผ คุณหญิงกะ เออ สาธุ อนุโมทนาเน่อ แต่ว่าบ่ได้ก่อ จะเอาหัววัดหวงอี้กะ จะฮับหัววัดหวงอี้กะ แต่ว่า เออ อันนึ่ง หัววัดนึ่งเนาะ เออ 500 เนาะ ของอุ๊ยนะ ของเปิ้นเอา 300 ของอุ๊ยเอา 500 อุ๊ยบ่ได้จ่ายหยังลูก เออ อุ๊ยบ่ได้จ่ายหยังลูก เบิกมากะกิ เบิกมากะตานเตี้ยๆ กะ ตังเปอะเอาไว้อย่างนั้นเบื่อ เออ สาธุ ขอบคุณเน่อ โยมแม่อุ๊ยหม่อน จันทร์คำ แสงบุญ ร่วมฮับหัววัดนึ่งหัววัด 3 ล้านบาท อนุโมทนาตวย เอาละเนาะ เวลาหมด หมดเวลาเน่อ ขอนำรายการจากทุกท่านไปก่อน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง